F16 풀무장 풀 아모먼트 갑니다. 저 형님이 이제 그 악마의 속삭이. 자, 아, 늠름합니다. 앞으로 안 가요. 에? 이건 나가. 좀 뒤에 가서 1번으로? 아, 2번으로? 어디로 갈 건데? 에? 2번? 거기 왜 글로 가요? 여기인데. 여기서 가야지. 어떻게 하려고? 일로 가려고? 갑니다. 자, 이거 대거! 렛츠. 똑같아. 사람도 많아, 사람도. 줄여, 왜? 알아. 소리스 너무 줄이지 말고. 아, 기회가 너무 어? 랜딩. 자, 편한 대로 랜딩해요. 1번, 2번. 쭉 끌고 와. 끌고 와서 랜딩기 빼고. 랜딩기 안 뺐어? 왜? 저기 있네. 여기 왼쪽에. 자, 비상 착륙. 여기 푹신푹신해가지고 데미지 없을 것 같고, 이따 미사일부터 수습 잘 해가지고 걸리지 않게 배터리 빼고 멀쩡해서. 그냥 그대로 살필 폭 앉아서 미사일 뺄 때만 좀 조심해요. 뒤의 상태가 궁금하구나. 멀쩡. 우후! 이견적. 로즈 갖고 계세요. 네, 가져왔어. 빠른 판단이었어. 어설프게 급하게 하다가 랜딩 기어 내려서 했으면은 발통 못 발통 털렸을 것 같은데. 이 배우네, 확실히 떨구니까. 처음에 저 파란색 저거 부품 떠신 거 있잖아. 나도. 아, 깜짝 놀랐네, 그냥. 아, 이견적. 다행이네.